그러니까 한 방에서 이 식도와 목 쪽에 경혈을 열어주는 약재를 쓰게 되면 여기 구름 같은 게 막고 있다 생각하면 돼요. 쉽게 생각하면은. 그러니까 구름 안에 우리가 비행기 타고 들어가면 어때? 실제로 뭔가 막혀 있어요? 아니죠. 통과할 수 있잖아요. 근데 밖에서 봤을 때는 솜 같은 게 이렇게 하늘에 보면 떠 있는 것 같잖아요. 그러니까 여기 답답하단 말이지. 그러니까 거기를 열어주는 약재를 쓰고 침치료 들어가면 그렇게 고질병처럼 있던 게 말도 안 되게 좋아집니다.